네, 미스터리 셀링 게임. 제가 이번 게임을 좀 잘 모르는 관계로 찬윤 씨 토스. 나이스. 우선 저희가 이렇게 두 명씩 지금 앉아 있는 대로 두 명 그리고 뒤 두 명에게 팀이 짝지어져 있고요. 네. 일단 이렇게 두 명이 앞으로 나가서 저희는 설명할 물건을 저희는 저희 물건을 몰라요. 근데 막 설명을 해요. 근데 맞는 말을 하면 플러스 1점, 틀린 말을 하면 마이너스 1점. 네. 설명하세요. 끝났다. 괜찮아요. 네, 계속해주세요. 잘 가잖아요. 끝났습니다. 아 그게 끝인가요? 네. 그렇게 해서 더 많은 점수. 이것도 그냥 다 개인전입니다. 예. Let's go. 신중하게 얘기하세요. 신중하게. 이 음식으로 말할 것 같으면 고개 흔들지 마세요. 이 음식으로 말할 것 같으면 제가 평소에도 자주 즐겨 먹는 그런 음식입니다. 음식인 게 확실하나요? 네. 음식이 아닙니다. 음식이 아니면 뭘까요? 물건이에요. 어디에 쓰는 용도? 그냥 그 사생활 때 그 쓰는 그 필수템. 필수템. 많이 쓰시나요? 네, 저는 가끔 쓰는 것 같아요. 이 음식은 저기 심판이 있는 거죠? 지금 하고 있죠. 지금 휘몰아치고 있는데 지금. 이 음식은 전 영양소가 많다 생각합니다. 어떤 부분에서? 무슨 영양소가 제일 많나요? 근데 저걸 어떻게 먹어? 그거는 그니까. 무슨 영양소가 제일 많나요? 그건 제가 영양소에 대한 지식이 아직 박하기 때문에. 그러면 질문 답한 거예요? 네? 이거 어디서 사셨어요? 이거요? 네. 오는 길에 샀어요. 오는 길에 샀습니다. 저는 그 유명한 데서 사왔어요. 유명한. 전 평소에 많이 먹어요. 평소에 많이 먹어요? 그리고- 거짓말 쳐도 되는 거예요? 네? 평상시에 많이 먹을 수가 없는 거예요. 저 많이 먹어요. 이거 아니야? 평상시에 많이 먹을 수가 여러분들이 없는 안 볼 때 숙소에서 찬영아 난 이거 PD님이 그럼 이거 어떻게 먹어요? 그럼 이거 어떻게 먹는데? 그냥 먹어요. 까서. 아, 그냥 생으로 먹는다고? 네, 까서 먹어요. 까서. 까서 생으로요? 까서 네, 먹는다. 까서 먹습니다. 그리고 그거는 이거 어떻게 먹어? 이거를 먹을 수 있어? 근데 이게 음식인가요? 아니 음식은 아니야. 아니 이걸 먹는다고? 음식이라고 근데 이걸 어떻게 먹는다는 건지 찬영이 모르겠지만. 지금 계속 먹는다고 하는 게 지금 마이너스 계속 마이너스. 난 어차피 그 빵점이라 마이너스 없어. 그래서 이렇게 하는 거예요. 그래서 이렇게 하는 거예요. 너 잃을 게 없구나. 아주 좋은 전략이네. 이거는 지금 저한테 의미가 있는 어떤 의미가 있죠? 제가 어린 시절부터 이게 함께 자라온 그런 깊은 사연이 있네. 아 이거와 함께 자라왔다. 야 이거 눈물 없이 들을 수 없다. 쟤는 몇 살이에요? 그런 깊은 얘요? 사연이. 18살. 와 우리는 이게 무려 18년산. 같이 놀았다는 거죠. 야 이거 어떡하냐 현우 형 큰일 났다. 그러면 저는 이름이 있나요? 이름이 이름을 있나요? 한번. 이름은 있어요. 이름이 뭐죠? 없어요. 저는 그래서 제가 이 친구를 자주 먹기 때문에 아니 자주 못 먹는다니까. 자주 먹는다고요. 아니, 진짜 자주 못 먹어요. 자주 먹어요 저. 네, 그래 말해봐요. 진짜 말해봐요. 그래서 현우 어제도 형이 18년 동안 같이 지내온 친구를 먹었습니다. 극악무도한 잔인하네요. 잔인하네요. 그러네. 이렇게 잔해도 되나요? 정말. 자 이거 액체인가요, 고체인가요, 기체인가요? 이거는 고체입니다. 이거는 대략 얼마 정도의 가격대로 형성돼 있나요? 이거는 아주 많은 사람들이 즐겨 먹을 수 있는 이건 근데 가격이 천차만별이에요. 이게 가격이 천차만별이에요. 왜요? 가격이 좀 나가요. 이게 가격이 좀 나간다고요? 있어요? 품질이 좋을수록 저 가격이 어디서 파나요 그러면? 요 앞에서 팔아요. 요 앞에 어디? 다이소에서 팔아요. 다이소에서 맞지 맞지. 편의점에서 맞아요. 다이소는 다이소. 성능이 진짜 맞아. 이만큼. 우리에서 보이나요? 네? 보이나요? 보이시죠? 보인다. 보이나요? 호영 좀만 뒤로 가세요. 호영 보고 있는 거 같은데? 이거 편의점에서도 팝니다. 근데 진짜 이거 나한테 뭐 왜 이렇게 뜨뜻미지근해? 아니 진짜 이상한 아니, 진짜 소리를 해요. 본 적이 없으니까 그래요. 본 그래요? 적이 없어서. 진짜 자, 이거는 호시 이거 무슨 색인가요? 그거는 이 색깔 맞추면 가산점 3점 들어. 무채색이에요. 예? 무채색. 그럴 수 있죠. 저런. 색깔은 종류가 많잖아요. 예. 이거는 사람마다 다르기 때문에 이건 갈색입니다. 갈색이라고요? 근데 가까웠어요. 오지 보면은 어쩌면 네. 갈색이- 그리고 크기도 이렇게 다 달라요. 동그란 것도 있고 네, 그치, 동그란 그치, 것도 그치. 있고
저거 내가 거짓말하고 있구나. 아 계속 말해봐요. 지금 아니 삘 동그란 거 탔어요. 없어요. 동그란 거 없고. 동그란 게 없어요? 없다고? 지금 제 앞에 동그란 게 없어요? 있는데 아니 동그란 것도 있고 너무 동그란. 이렇게 만들기 나름입니다 사람이. 사람이 만들기 가공식품이라고 할 수 있죠. 가공식품이다. 가공식품이다. 그렇지. 자, 그럼 두 분 다 이게 약간 좀 음식이라고 약간 좀 확신하시나요? 아 저는 음식 아니에요. 저는 아니라고 생각해요. 호영 음식 아니라고요? 음식 아니라고 생각하십니까? 아 알겠습니다. 그러면 지금 바로 먹을 수 있나요, 찬영 씨? 아 지금 당장 먹을 수 있죠. 정말이죠? 아, 진짜요? 대신 까야 돼요. 통째로 이렇게 우정우정. 아니 까고 통째로 우저우저. 와 이거 말이 안 돼. 자 병원 가야 되지 끝내시죠. 않을까요? 자 얼마 남았어요? 몇 분 남았나? 23초? 우정우정하면 병원 가야 저- 돼. 이거는 병원 가야 돼. 그럼 저는 핥아 먹을게요. 사야 합니다. 오 맞습니다. 사야. 그러면 공짜로 주나요? 네, 이거 저한테 무조건 오시면 사야 되는. 네, 드립니다. 제가 아, 정말요? 이벤트로 하나씩 드릴게요. 알겠습니다. 줄수 있죠, 예. 줄수 저희 있죠. 단톡방에다가 올려놓을게요 이제. 예. 저는 이거를 초등학교 때나 중학교 때 많이 즐겨 먹고. 우리 맞춰봐. 느낌 초콜릿. 초콜릿. 솔직히 감흥이 안 돼요. 감흥? 감이 안 감이 안 와? 네, 감이 안 와요. 뭐예요? 정답은 고등어. 찬영이 잘한다. 와, 야, 이거 까먹는 거 어떻게 알았어? 찬영이 잘하네. 나 바나나 같은 거 생각했지. 아 그래서 바나나를 켜더라고. 잘한다. 자, 이것은 인간의 생활에 굉장히 편리한 거를 할 수 있게 해주는 물건입니다. 편의 도구. 이거는 일단은 제가 봤을 때는 많은 사람들이 봤을 수도 있을 것 같아요. 많은 사람들이 봤다. 이렇게 8명도 봤을 수도 있고. 자, 저는 일단 이거 즐겨 먹습니다. 주로 언제 먹나요? 예? 언제 먹나요? 뭐 아침, 점심, 저녁, anytime. 그러니까 그냥 간식으로 먹는 건가요? 아니면 주식으로 먹는 건가요? 중요해요 이게. 저는 간식과 주식을 별로 안 가리는 편이어가지고요. 돈이 많으신가 보네요. 디저트와 메인 디쉬의 그 경계가 거의 없습니다. 하루에 몇 번 정도 섭취하시죠? 저요? 네. 뭐 많게는 뭐 한 두세 번 정도. 저는 이거를 항상 생각 잘하고 말해. 집 옆에다 놔둡니다. 오. 그러니까 자기 때 옆에다가 이거를 두고 지냅니다. 왜요? 왜요? 안 먹고 그냥 놔둔다고? 이거. 썩을 텐데. 그냥 보기만 해도 기분이 좋아지는. 진짜 배불러? 근데 보기만 해도 기분이 좋아지고. 진짜입니까? 기분이 전 좋아지네요. 자기 전에도 이거를 먹습니다. 옆에 두고. 항상 옆에 두고. 아 근데 나 봤어. 봤죠? 네, 먹습니다. 냄새 안 나요? 근데 옆에 두기에는 약간 해병이 하죠? 살짝? 네, 헤비해요. 네, 약간 옆에 두기 그러면 보고 이거는 썩는 건가요? 섞기보다는 보관을 해줘야 됩니다. 제가 봤을 때. 방부제 넣어서. 네, 방부제 같은 거 넣어서 보관을 해줘야 오래 갑니다. 자 이거 그러면 계속 말해보세요. 아니 하셔야죠. 맞습니다. 그리고 값이 그렇게 비싸지 않아요. 저는 이거 비싸다 생각합니다. 저는 진짜 비싼 거라고 생각해요. 이게 저 사람마다 돈이 많아서 괜찮아요. 저 기준에서는 안 비싸요. 알겠죠? 얼마든지 구할 수 있는 건가요? 예. 얼마? 예? 음식인가요? 전 음식이 아닌 것 같습니다. 그럼 어디까지 먹는다고? 저 아니 저 말했습니다. 네, 아까 지금 얘 민혁이 여러 가지로 찔러 보고 있어 지금. 이게 색깔이 어떻게 될까요? 되게 다양합니다. 제가 봤을 때는 일단 색깔은 다양합니다. 약간 그러면 그 무게가 어느 정도 돼요? 무게는 생각보다 막 그렇게 너무 가볍지도 않고요. 그렇다고 또 너무 무겁지도 않습니다. 그냥 몇 그램 정도? 사람이 들기에 그냥 충분한 정도의 무게를 가지고 있는 친구. 저 이거 들다 저는 한 이 정도의 무게 된 것 같습니다. 던져서 아니에요. 받을 전 수 있나요? 얘보다는 조금 던져서 더 무거워. 받을 수 있나요? 네, 받을 수 있습니다. 던졌다가 받을 수 있나요? 네네, 가능합니다. 가능합니다. 이게 손가락으로 이렇게 받을 수 있나요? 그 정도는 안 돼요. 한 손으로 잡을 수 있나요? 네, 한 한 손은 안 될 것 손으로는 같기도 합니다. 저는 그거는 종류에 따라 다를 것 같아요. 되려나? 어떤 종류죠? 그러니까 그 개체에 따라 다를 것 같아요. 그리고 근데 이렇게 잡으면 터지지 않을까요? 이게 깨질 뭔데요? 것 같습니다. 깨져. 이걸 물어보면 안 근데 이게 어때요? 어떤 기념일날 쓰고 먹는지 아세요? 그거는 모르겠습니다. 찐이에요? 아니 물어보면 안 되지. 아까 동그랗다 했는데 이거는 살짝의 동그란 것보다는 살짝 네모에 가까운 것 같습니다. 사실 매일매일 먹기보다는 약간 좀 특별할 때. 맞아. 이제 좀 왜 맞아 했잖아. 이제 좀 간다. 형 이제 간다. 특별할 때 먹어야 이제 간다. 뭐죠? 난 솔직히 모르겠는데. 이것은 물건입니다. 맞아요. 이렇게 또 네? 맞아요? 아니 좀 맞네. 같다니까. 이것은 물건이고요. 예. 저도 가지고 있습니다. 예. 오. 그렇죠. 저도 가지고 있어요. 예. 그러시겠죠. 그러시겠죠. 그리고 사무실에서도 이렇게 잘못 들었다. 편하게 다 이렇게 예. 다 이렇게
이렇게 사용할 수 사용할 수 있는 있는 거고요. 오, 사용을 하는 거예요? 사용하는 유즈인가요? 그리고 이 물건이 요즘 굉장히 대세입니다, 여러분. 어디- 날마다 오는 게 아니에요, 진짜로. 맞아요. 어딜 저는 이미 하나 가지고 있어요. 있긴 하죠. 어디다가 가지고 있어. 근데 이거 어떨 때 써요 주로? 예? 우리를 저희 편리 도구라면서요. 저희 연습할 때도 씁니다. 대신에 연습할 때 어떤 연습을 할 때 쓰는지는 제가 말을 그냥 함구하겠습니다. 왜냐면 사용도가 너무나도 다양하기 그쵸, 때문에. 잘못 쓰면 터지니까 이게. 아니요? 위험해요. 전혀 터지질 않는데요. 너무 딱딱해요. 그러면 연습 딱딱해요? 예, 딱딱. 정말 확실합니까? 딱딱해요. 딱딱해. 그러면 연습실에서 연습할 때 쓰는 이 연습실 안에도 있나요? 연습실에 그건 있습니다. 그건 제가 있습니다. 모르고. 제가 봤을 때 있습니다. 그냥 몰라요. 아니 회사 안에 아, 난 있나요? 없어요. 혹시 연습실이 없다. 그렇죠. 이거에 있다. 알러지가 있으십니까 두 분? 물건이 이제 알러지가 물건이 있을 이유가 없습니다. 있나요? 물건에 알러지가 왜? 먼지. 근데 이게 물건에 알러지가 어떻게 아니, 납니까? 물건이 혹시 아닌데. 펜 알레르기 있으세요? 아 이거 하나가 아닌 것 같아요. 아니잖아요. 하나가 아닌 것 같아요. 공기청정기 알레르기 있으세요? 아우 아니잖아요. 먼지 알레르기. 아니 뭐 뭐요? 아니 탱고 알레르기 침대 있으세요? 시트 알러지 있는 사람도 있고 아유. 라텍스 알러지 있는 사람도 있고. 아유. 이불이야? 그런 건 아니에요. 아, 이거 성격이 그런 아니에요. 건 아니에요. 왜 아니에요. Y 이 박스 안에 들어 있잖아요. 그 부피가 그렇게 크지 않다는 거. 라텍스를 요만큼 잘라서 넣어놓은 걸 수도 있잖아요. 아니 아닌데. 그거 아닌데. 두 분 다 물건이라고 장담하시나요? 네. 두 분 다 물건? 네. 한 개가 아닙니다. 여러 한 개가 개입니다. 아니다. 네, 여러 개입니다. 네, 여러 물건이 개입니다. 맞아. 오케이. 네, 맞나요? 자, 몇 점씩? 나 봐도 돼요? 아직. 네, 달려. 나 근데 물건일 것 같긴 해요. 여러 개 달려. 오, 아, 물건. 달려야? 비싸네. 맛있나요? 아, 네, 이 물건으로 이게 설명할 말씀드릴 것 때 같으면 이제 시작하면 돼요? 네. 이 그래요? 물건으로 아. 이 물건으로 말씀드릴 것 같으면 아주 굉장히 잘 팔리는 상품이죠. 어. 많은 사람들에게 다양하게 사용이 되고 있는 아주 다양한 분야에서 또 맛있죠. 맛있습니다. 지금- 아주 먹어보면 아주 맛있는 맛있죠? 맛이 나요. 이 물건은 먹지 못합니다. 저는 먹지 못한다고 생각하고요. 이 물건은 이제 또 많이 다양하게 사용할 수 있다고 생각합니다. 다양하게 요. 사용할 수 있다. 그렇죠, 그렇죠. 네, 굉장히 편리한 편리 도구죠. 우리 아, 우리의 그렇습니다. 삶에 필요한 도구다. 우리의 삶에 필요한 편리 도구입니다. 편리 편리 도구입니다? 도구입니다. 네, 못 먹습니까? 가끔씩은 먹어요. 편리하지만 가끔씩 또 먹을 때도 있고요. 그러니까 비상식량이라고 할 수 있죠. 많이 먹을 때도 달라요. 있고 먹지 쓸 때도 못한다고 많이 있고 먹으면 안 되죠. 이렇게 저렇게 어느 분야에 다 사용할 수 먹지 있다라는 못한다고 생각합니다. 이게 많이 먹을 수 있을까요? 탈락. 탈난다니까요. 좀 먹지 못하는 물건이군요. 것 같아요. 네, 물건인 이거는 것 제가 같습니다. 먹지 못하는 것 네, 같고요. 먹지 못해요. 네, 어떤 물건이죠? 그거에 대해서는 지금부터 설명해 보도록 하겠습니다. 이거는 좀 근데 진짜 노선 잘 타야 돼요. 물건일 것 같아요. 네, 물건입니다. 알겠습니다. 안 써본 사람이 물건이면 고쳐일까요? 되게 네, 쪽이 좋아요. 아유, 그건 모르겠는데 물건 중에서도 그러니까 어떤 고친지. 이 물건은 일단은 우리가 보통 보면 이제 그 뭔가 이 물건의 힘을 빌리는 거죠. 잠깐만요, 잠깐만요. 점수 얻으려고 불무실하게 말하는 거 안 돼. 무조건 힘을 빌려. 이 물건을 빌려서 쓰는 거죠. 왜냐면 빌려서 쓴다라. 그러니까 뭐 그러니까 그 있는 힘을 빌린다는 게 그렇습니다. 아니라 힘을 빌려 쓰는 거 맞아요. 그러니까 이거 확실히 이제 그런 거 커뮤니케이션을 하는 거죠. 그죠? 이 물건은 안 써본 사람이 거의 없어요. 맞아요. 다 써봤어요. 아니요, 안 써본 사람이 와, 있어요. 아니요. 진짜 맞는 말 했어. 근데 진짜요. 이 물건은 굉장히 희귀합니다, 여러분들. 아니요, 구하기가 어렵죠. 이 물건은요. 구하기가 어렵죠. 맞아요. 구하기 어려워요. 가까운 있습니다. 가까운 마트에 가면 구하기 구할 수 어려워요. 있습니다. 예. 마트에 가면 구할 수 있고요. 마트 가도 구할 수 많이 있고. 그런 구할 수 있죠. 재밌네요 근데 이거. 여러분들이 아시다시피 이런 거는 또 안 써본 사람이 거의 없다고 볼 수 있어요. 다 써봤어. 이게 모든 말에 다 호응을 해야 할까요? 아니, 알겠지? 그냥 다 모든 말에 다 호응을 해. 상당히 이제 제가 보통 배고플 때 이 물건을 자주 찾게 돼요. 야, 배고플 때. 네, 배고플 때. 왠지 야. 모르겠어요. 배고플 때. 제대로네. 시간 배고파. 제대로요. 빨리 진행되고 있는데 저도 한번 예. 빨리 진행해 보도록 예. 저는 물건이라 생각하거든요. 이 근데 물건은- 진짜 가까워. 그죠? 진짜. 이 물건은 제가 봤을 때는 저도 한번 써본 적 있는 것 같아요. 와. 맛있어요. 이 물건은 근데 굉장히 이제 반찬이죠. 밥도둑이죠. 맛있어요? 아무래도 이제 아무래도 알겠습니다. 이제 여러 가지로 네. 논란 좀 있겠는데. 예, 알겠습니다. 맛있어요? 오케이. 자, 밥도둑이다. 이거 굉장히 즐겨 먹지 않습니까? 알겠습니다. 다들 여러분들 자주 안 먹습니까? 자주 자주 먹습니다. 먹어요. 이 물건으로 말씀드릴 것 같으면 딱딱해요. 딱딱해요. 딱딱하죠. 네.
저는 먹지 못한다요. 네모나처. 아니 먹지 못한다고 몇 번을 사실 동그라미예요. 이 제품은 이제 여러분들도 이제 편리하게 사용할 수 있는 아니 세모. 남녀노소 이런 다 사용할 수 있는 그런 물건입니다. 세모입니다. 세모. 세모? 아니요 동그라미요. 아니요 네모요. 아니요. 네모라고 생각합니다. 아니요. 그러니까 하트요. 어쨌든 이 물건은 정성 씨 예. 뭐요? 뭐 말하려고 했는데 깜빡했어. 야저 팀 꿀잼이야. 그러니까 이 물건 같은 경우 현욱 씨도 한번 써본 적 있으시죠? 아 그럼요. 방금도 썼어요. 오. 아까 썼습니다. 아까 쓰고 들어왔어요. 저는 이야. 고체 기체 액체중 뭐예요? 그거를 설명드리고 싶지가 않아요. 어이, 계시잖아요. 방금 알면서 안 왜 보여요. 물어보십니까? 이게 무게가 어느 정도 될까요? 아 잠깐만. 이게 좀 적당할 것 같네요. 적당하다는 게 어느 정도? 한 손 정도로 들 수 있는 한 한 손에 딱 들어오는. 확실해요? 한 손에 딱 들어오지. 던지고 한 손에 딱 맞고 들어오지. 던지고 맞고 던지고 맞고 할 수 있죠. 걸릴 수 있다. 제가 봤을 때는 이제 또 여러분들 좋죠, 말대로 좋죠. 저는 두 손으로 잡을 수 있다는 생각하거든요. 아. 한 손으로 잡기에는 조금 무리가 있죠. 크기가 무리가 있지. 물론 한 손으로 들은 사람 둘 중에 정답은 있습니다. 둘 중에 정답은 물론 한 손으로 있어요. 들은 두 손 아니야 한 손이죠. 저건 되게 부담된다. 우리가 있지 아무래도. 알겠습니다. 아 또 이 물건인지 근데 아까 식품인지 음식이라고 네. 하셨는데 왜 또 갑자기 물건으로 바뀐 거죠? 그럴 것 같. 끝났다고요? 자. 많이 사주세요. 많이 사주시기 바랍니다. 손가락에 뭘것 같아요? 이거 사도 뭘것 같아? 뭘것 같아? 전혀 감을 못 잡겠어요. 나도 전혀 1도 모르겠어요. 1도. 모르겠지, 모르겠지. 전혀 모르겠습니다. 자, 확인하세요. 난 살면서 써본 적이 없어. 오! 방금 사용한 물건이긴 해. 근데 한 손으로 드네? 아유. 밥도둑이죠. 밥도둑이죠. 밥을 고치해서 먹어야죠. 방금도 쓰고 왔지. 많이 사용하죠. 네 소득가세 이번 달에만 무려 39,900원에 단돈 이게 자, 다 근데 있어요. 전체적으로 크기가 어때요? 크기 그냥 중간 사이즈. 두 손으로 충분히 됩니다. 두 손으로 충분히 됩니까? 네. 두 한 손으로 못 한 드나요? 손으로 되고 한 두 손으로 손으로 그냥 뭐야 손만 있으면. 들수 있습니다. 아니 저는 들수 있어요. 아, 이게 39,900원이 나와요. 아니요. 얼마 정도 하죠? 하는 사람 마음입니다 그거. 근데 제가 봤을 때 이거는 저희가 많이 쓰는 것 같아요. Exactly. 맞는 말이긴 저는 이거 일주일 안에 한번 먹어봤어요. 맞아. 먹어봤어요? 확실히 먹어보셨나요? 먹어봤습니다. 확실한가요? 이거 진짜 놀란 적 아니, 솔직히 있겠는데. 말해요. 확실해요? 이래도 되나요? 맞습니다. 이래도 되나요? 아, 모르겠지. 더 물어봐 주세요. 계속 물어봐요. 빨리 시간 말을 없어요. 말을 아니, 쇼호스트님께서 저한테 하는 거예요. 그리고 말을 이거는 저한테. 제가 봤을 때 여러분들이 굉장히 좋아요? 갖고 싶어 할 것 같아요. 일상생활에는 아, 근데 굉장히 없으면 편리하게 안 사용할 수 되기 있습니다. 때문에. 일상생활에 없으면 안 돼요. 네, 굉장히 편리하게 사용할 수 있어요. 편리해요. 맞습니다. 고체인가요? 기초? 저는 고체입니다. 저는 좀 처음 보는데요. 네, 음식이에요, 물건이에요? 물건입니다. 아, 이거 무조건 물건. 아하. 효능을 좀 설명해. 뭐랄까 삶의 질을 충분히 높여주는 편리성 필요한가요? 필요하죠. 그리고 맛있고. 사실 필요한 아까 사람들도 물건이라고 했는데. 아니요. 저는 이제 사방치기를 알고 그러니까 있어요. 먹어보겠다는 이거는 거죠. 남녀노소 다 사용할 수 있습니다. 그리고 이거 동그라미입니다. 아니 네모. 동그라미 아니, 네모 세모 중에 있어요. 아, 예. 알겠습니다. 그리고 이거 아니, 무향, 원두. 무향입니다. 무향. 아, 뭐야? 무향. 무향 맞아, 이건 무향이야. 아, 근데 향이 무향인데 맛이 나나요? 먹어보셨다며? 이거 달달한 냄새 납니다. 그리고 이거 만졌을 때 약간 소리가 나요. 오, 소리가 나요. 만졌을 때 나요. 주로 무엇을 할 때 사용을 하죠? 소리요? 주로 무엇을 할 때 사용을 놀 하죠? 때. 주로 놀 때 여가 때, 여가 식사할 때, 식사할 잘 때. 때. 아, 그렇게 좁혀 들어가는 이게 뭘까? 이게 뭘까? 뭔지 모르겠지. 근데 이게 확실히 필요하긴 해요. 근데 근데, 아이 질문하세요. 여러분들 이거 그러니까 먹어 보셨어요? 먹어봤죠? 아니요, 저 먹어본 적은 없는데. 먹어본 적 없어요, 딜란 씨? 먹어봤죠. 언제 먹었어? 먹고 큰일 날 뻔했죠. 언제 먹었는데? 병원 갈 뻔했어요. 언제 먹었냐? 탈이 나가지고. 오, 언제 먹었냐고? 네? 언제 먹었어요? 아, 난 이건 먹어도 되는 줄 알았는데 먹으면 안 되는 사람이 있더라고. 먹어도 안 되는 사람이 있다. 원래 다 먹어도 되는데 아니요? 그 알러지 반응 때문에. 그렇죠. 아. 가끔 이거 나도 먹어본 적 있는 것 같아.
오케이 가끔 오케이. 먹어보셨다고요? 오케이. I know. 오, 이거 신기하네요. I know. 맛이 아 근데 있나요? 이거를 반띵해서 먹을 수 있어요. 오케이. 아, 갈라 먹어요. 갈라 파스보. 갈라 먹. 우리 잘 둘 먹었어요. 그렇죠 그렇죠. 그럼 뭘 사용해서 먹나요? 그 고체라는 거. 손도 되고 손도 되고 불, 불, 불. 손가락도 되고 손으로 먹을 수가 있어요. 아니면 젓가락 수저. 오. 그냥 다 얘기하신 것 같은. 예 알겠습니다. 빨리 질문. 예, 주로 알겠습니다. 곁들여서 먹나요? 어떻게 먹죠? 그러니까 먹는 방식이 궁금해요. 이거 못 먹는다니까요. 근데 이거 물건이라니까요? 맞죠. 이렇게 오겠다 이거구만. 아니 먹는 방식을 물건입니다. 알려주세요. 먹을 수가 없어요. 근데 먹을 수 이게 없나요? 먹을 수가 없나요? 어디에 쓰는 고체여서 어디에 쓰는 거예요? 고체요. 변하지 않습니다. 변하지 않는다. 이 먹으면 병원 가야 합니다. 네. 알겠습니다. 입자가 굉장히 뭐랄까 미세? 미세하게 이렇게. 입자가 미사다. 그리고 상당히 둔탁해요. 둔탁하다. 네, 이걸로 때리면 많이 아파요. 많이 아프다. 많이 아파요. 개한지 나타났을 때 그쵸. 무기를 세게 무기를 때리면 대신- 아파요. 알겠습니다. 왜냐? 전 아무것도 안 들고 때려도 아프거든요. 저게 저게 아, 맞는 말이죠. 사실 이거 약간 말랑말랑한 것 같기도 해요. 아 말랑말랑해요? 아 그래도 아파요. 말랑말랑해요? 말랑말랑하고 제 손이라서. 저 이거 던질 수 있죠. 던질 수 있다고요? 던질 수 있죠. 받아. 그치. 근데 받을 이게- 수도 있어요. 아 그리고 색깔이 농구를 제가 이거 한다고요? 한 가지가 아니야. 한 가지가 색깔이 아니야. 한 가지가 아니다. 근데 이거 받으면 손에서 피는 안 나나요? 안 납니다. 피요? 피는 날 수도 있어요. 이거 날 수도 있어. 조심해야 돼. 조심해야 돼. 난 난 적이 없어. 그 재질이 어떻습니까? 재질이? 재질이 약간 부들부들 이렇게. 매끈, 미끈, 아니, 매끈. 아니, 부들. 오케이. 부들부들과 부들부들. 매끈미끈. 아니면 까끌까끌. 좋아. 다 나왔어. 알겠습니다. 이게 뭐야? 아, 잠깐 기다려봐. 아, 여기 팀 망했죠? 진짜 뭐예요? 아 진짜 모르겠지. 뭐야? 귤? 귤? 맞아. 모자? 봐봐. 여기 팀 망했죠? 먹을 수 있어. 먹을 수 있잖아. 병원 가야 되잖아. 와 근데 너 그거는 맞춘 거야? 우리가 맞추면 너 그거 맞춘 거야. 좀 깜짝 놀랐어. 네, 결국인 여정의 마지막 게임. 드디어. 와! 네, 드디어 저희가 마지막으로 할 게임은요. 네, 스버즈에서 하는 런닝맨 자주 나왔던 양세찬 게임이라고. 네, 모자에 각자 인물의 이름이 적힌 이제 그 종이? 네, 종이를 이렇게 모자에 붙이고 모자를 씁니다. 그럼 본인은 모르겠죠. 네. 본인은 모르고 상대방 3명을 보면서 본인의 이름이 뭘지 유추를 하는 게임입니다. 자, 그럼 이제 마지막 게임. 재미를 장식할 양세찬. 가보입시다. 실제로 만난 적이 있나요, 정웅 씨? 제가 하면 되나요? 한 선씩 도는 거. 혹시 연예인인가요? 그런 누나 연예인이죠. 있나요? 연예인이죠. 그래요. 연예인이죠. 그럼 뭐 그럴 수도 있죠. 잠깐만, 거짓말 안 됩니다. 아니 그런 누나가 아니, 이렇게 말하면 돼요. 그러니까 거짓말은 안 된다는 거예요. 거짓말은 안 하죠. 드루몽실 하긴 돼요. 단체인가요, 개인인가요? 나 몰라요. 이게- 예리한 질문인데. 예리한 질문이에요. 개인이. 저요? 남자인가요? 네. 그럴 수 있죠. 그럴 수 있죠. 그럴 수가 있어요? 네. 여자일 수도 있다는 거예요? 아니요. 어, 여자일 수도 있죠. 아 다음 질문으로 근데 하는 지금 거예요. 두 개인데? 개인인가요? 단체인가요? 이게 저한테 돼요? 네. 정확히 어렵다. 대답해 주세요. 너무 어렵다. 개인일 때도 있고 단체일 때도 있어요. 그쵸. 그쵸. 정확한 말이죠. 정확한 얘기입니다. 오. 전승 씨. 예. 저는 그룹인가요? 아니면 개인. 혹시 나도. 대한민국에 활동하고 있는 연예인인가요? 근데 얼마 전까지도 네, 활동을 했었습니다. 와 크다. 크다. 내가 좀 퀘스트를 주시네요. 정승 씨. 예. 개인인가요? 팀인가요? 개인 단체죠. 팀일 수도 있고. 조용히 하세요. 얘기하면 안 돼. 팀이라고 생각. 팀. 알겠습니다. 팀. 그러면 몇 개죠? 이제 새 손 돌고 있어. 대한민국에서 활동하나요?
누구한테 물어보죠? 정승 씨? 예. 확실한가요? 확실하죠. 대한민국에서 활동을 하는 현욱 씨 네. 가수인가요? 개그맨인가요? 가수요. 이야 좀 들어간다. 그 다음에 이제 또 저처럼 저알 것 같으면 정답 외치면 되죠. 그죠. 근데 그 질문을 너무. 형 지금도 정답해도 돼. 아, 근데 그러면 너무 그 색이 너무 어려우시잖아요. 오케이. 가수인가요? 연기자인가요? 가수입니다. 가수예요? 네. 안녕하세요. 제가 알기론 연기도 하셨던 걸로 알아요. 아 그래? 저는 그거는 몰랐어. 아 그렇습니다. 우리 뒤에서 4명이 좀 혼동을 줄까요? 리액션 가능. 뒤에 내요. 아 오케이. 갑자기 나 어려운데? 아 그냥 리액션 가능. 하시죠. 리액션만 할게. 리액션 오호 이분들이랑 저희가 만난 적이 있나요? 뭐 많이 만났죠. 저 먼저 나갈게요. 빨리 하세요. 누군데? 저 먼저 나갈게요. 아 근데 저 너무 분발해야 돼, 어려운 분발해야 게 돼. 실제로 본 적이 없는데 대한민국에서 활동하고 개인일 수도 있고 단체일 수도 있다. 정말 신비롭지 않습니까? 근데 진짜 맞는 말이에요. 근데 진짜 다 맞는 말이에요. 맞는 말이에요. 남자입니까? 누가 들어오시나요? 현우 씨? 이게 네 그렇다고 해두죠. 그러니까 그렇다고 해도 좀 그러니까 어떻게 제 대답을 이렇게 다 드루뭉술을 할 수가 있죠? 그게 이 게임의 원래 이런 묘미지 게임이에요. 않습니까? 현호요. 정답! 디크런치. 땡. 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 삐삐. 디텍스. 방금 내 정답 말한 게요? 남성인가요? 여성인가요? 여성분이죠. 근데 야. 나 한 턴만 더 해야겠다. 물어보세요. 이분들 오늘 한복 입었나요? 근데 맞아요. 누가 입을 수도 있잖아. 근데 그거는 몰라요. 오늘이 입는 저요? 그러니까 그거 맞지. 오늘 입는 날 아니. 근데 그 저 입는 날은 아니죠. 입는 날이 아니에요. 아니 오늘 입었냐고요? 그건 저도 몰라요. 아 몰라요? 네. 모르는 거예요? 네. 그러니까 안 입을 수도 있을 거고 입을 수도 있어요. 현호가 프로파일링을 좀 하네. 진짜 몰라요. 거짓말이 아니라. 몰라요? 본인이 입고 있는데도? 더 이상은 안 됩니다. 질문을 원래 딱 하나만 해야 돼요. 자, 나 진짜 모르겠어. 아나 자, 땡땡땡. 자, 나이가 어느 정도 됐을까요? 누구한테? 정승 씨? 지금 저 정확한 나이는 잘 기억이 안 나는데요. 50세 넘으신 걸로. 그래요? 더 정확하게. 정확히- 정확히는 몰라요. 저 정확히 아. 2세는 넘으셨어요. 네? 2세는 넘으셨어요. 아니 그 저기요 이상. 저기요 그 이상. 저기요. 왜요? 알겠습니다. 아무튼 그쪽 언저리예요. 전가요? 여자 팀인가요? 남자 팀인가요? 난장생. 남자 팀. 수만 팀이 지금 호영 머릿속에 이제 뾰로로로로. 근데 디크런치는 아니고. 다들 감을 잡고 있네. 진짜 모르겠다. 나 진짜 모르겠는데? 아유. 몰라서는 안 될 사람이네. 이게 말이 돼? 아니 이게 여자일 수도 있고 남자일 수 있다는 게 너무 말이 안 되는데? 여자일 수도 있고 남자일 수도 있다는. 아 화답을 지으세요. 저희가 이분을 본 적이 있나요? 모르겠어요. TV로는 봤어요. TV로는. 아하. TV로는 그죠? 많이 보이죠. TV로는 엄청 많이 보이죠. 맞아요. TV로 많이 보이죠. 좀 그런 대답을 잘한다. 자, 현호 씨. 정답 디크런치. 땡. 와. 네. 직업이 뭔가요? 와 이게 슬쩍 네, 좀. 현우 씨. 연예인이요. 그러니까 조금 더 세분화된 직업이요. 아 연예인이요. 이런 게임이 다. 너무하십니다. 정말. 더 알려줄게요. 할 말이 이런 게. 공인. 정말 너무하십니다. 예, 알겠습니다. 자, 현호 형.
자, 우리랑 연관이 있는, 오. 우리랑 관련이 되어 있는 팀인가요? 그쵸? 관련이 돼 있죠. 그죠 관련돼 있어요. 많은 영감을 받았죠. 생각해보면 진짜 많이 연계돼 있다. 그렇죠. 아. 전 오늘도 이분을 생각했어요. 오 많이 들었어. 약간 눈치챘어. 이분의 혹시 연령대가 어떻게 될까요? 나 이거 진짜 잘못 말하면 신뢰가 되는 건데. 나 모르는데. 저 40대예요. 네, 그래요. 네. 네. 아, 알것 같지 않냐? 자, 아, 오케이. 그랬어. 우리랑 많이 받고 남자인데 팀이야. 지금까지 내 질문이 그랬어. 맞아. 맞아 현우야. 지금 우리랑 많이 만났고 남자인데 팀이야. 확답을 내리셨구나. 그래. 이거 누구야? 아이돌인가요? 아니 와 여기서 지금. 여기서 이제 현호의 가수인가요? 누구한테 물어보신 거죠? 정승 씨? 아닙니다. 가수도 되지 않나요? 가수? 가수 네 됩니다. 왜 이렇게 다 애매해? 다 진짜예요. 진짜예요. 가수. 네, 가수. 아니 정승 씨 이거 말 실수하셨어요. 아, 네. 정정하세요. 가수도 됩니다. 가수 됩니다. 가수 경력이 있으세요? 현우 씨. 상주랑 최근 생각에 그거를 조금만 하시죠. 현우 형 정답해야죠. 아니 맞나 모르겠다 근데. 오케이. 조승 씨. 예. 힙합 하시는 분인가요? 댄스를 하시는 분들인가요? 좀 많이 다양하게 도전하시는 분들이라고 저는. 그쵸 아무래도 그래서 세분화적으로 많이 다양하게. 알겠습니다. 이게 이 게임이지. 너무 약간 뭐라 해야지 말 잘못하면 좀 큰일 날 수 있는데 남편이 있으신가요? 그런 걸로 알아요. 아, 네. 알겠습니다. 와. 빅정승. 알았나봐. 뭐 방금 알았나봐. 방금 되게 비장한 BGM 깔아주세요. 알아냈나봐. 이분들 연령대가 어떻게 되세요? 다양해요. 진짜다. 아하. 여기부터 여기까지 자, 진짜. 정답입니까? 얘기도 아, 있어요. 그러니까 자녀가 있으세요? 네. 네. 아, 오케이 왔어요. 오케이 왔어요. 다음 한번 내 눈을 보길래. 정답. 방탄소년단 선배님. BTS. 정답. 비슷했습니다. 근데요. 이효리 선생님. 와. 정답입니다. 와. 정답. 잠깐만. 현호 하고. 여기서 맞추면 되는 건가요? 여기서 맞추면 뒤로 오세요. 정승 1등 했고요. 잠깐만 우리랑 만난 적이 있는 남자 팀인데 남자 그룹인데 나이대가 0세부터 100세까지 있다라. 이효리 선생님. 여기부터 여기까지. 이거는 이거는 아 근데 네 머리 위에 앉아있어요. 있는 답이 뭔지 알면 우리 얘기가 다 납득이 될 거야. 정말 진짜 왜 이렇게 감이 하나도 안 나. 나는 형이 뭐지? 모르는 나 진짜 현우 씨. 아니 알아. 현우 씨. 그죠? 알죠. 현우 씨 네. 살아 계시나요? 살아 있죠 당연히. 무조건 질문이 초반에는 되게 날카로웠다가 점점 아니야 나 점점 이상한 데로 빠지네. 정답. 나 물어볼게. MC신가요? 왜 저거 그 MC라고 하면은 헷갈려요. 저거 마이크로폰 체커를 얘기하시는 거지. 아니 그 랩은 안 하세요. 예능에서의 진행을 하시나요? 진행 맡으신 적 있으세요? 현재 진행형. 아니 그럼요. 과거? 지금도 연예인이신데. 과거형? 과거형으로? 아 자, 두 번째 질문으로 넘어가니까 자 다음으로. 자, 이제 잘한다. 현우 호영. 진짜 이거. 일단 형은 꼴등이야. 진짜 어려워 형은. 맛있어. 아 형 다 아는데. 저. 근데 이런 질문 해도 되나? 뭔데? 나중에 편집해 주신대요. 말해주세요. 데뷔가 얼마나 됐나요? 아. 데뷔하신지 원. 제가 알기로 1950년대로 와 나옵니다. 알고 있어요. 5, 아, 60년대. 이거 나왔죠. 큰 힌트 아닙니까 이거? 데뷔가 엄청 큰 1950년. 힌트예요. 1950년에 데뷔한 사람이 있어요? 그럼요. 있죠. 그럼요. 엄청 많죠. 은근 있어요. 근데 그때 힙합이 있다고요? 힙합 힙합은 한창 시절 실수 있죠. 힙합은 엄청 오래됐어요. 힙합이 자, 다음. 네, 여기까지. 와 이거 진짜 미쳐버리겠네 이거. 아 지금 너무 한 번 잘못 빠지면 현욱이 형. 큰일 나네. 몇 인조인가요? 그러니까 그룹이라는 어쩔 거죠. 때는
3,000인조, 어쩔 때는 10,000인조, 어쩔 때는 아, 100만인조. 이거 진짜 이거 잘 맛있다, 줬다. 이거. 열심히 원사 잘 진짜. 줬다. 이걸 이렇게 주. 이거 다 나 정답. 맞추라고 정답. 줬네 이거는. 정답. 유재성님. 와 정답. 근데 저희가 한번 다 맞죠? 맞죠. 가수이기도 하고 가수이기도 해요. MC도 가끔 하고 다 맞습니다. 3천만 100만이 뭔데? 그거 잘 생각해보세요. 현웅이 3,000 형이 잘했어요. 팀 이름이 뭐 3,900원. 아, 근데 네, 그렇습니다. 100%. 이게 뭐라 했지? 그 처음에 내가 뭐라 물어봤었는데. 뭐예요? 남자냐고요? 남자냐고 여자냐고 그러는데. 남자라고 했잖아. 남자라고 해주죠, 남자일 거예요. 뭐 이랬어요. 남자라고 해도 줘 이렇게 했잖아. 이렇게. 와, 나 진짜 하나도 모르겠어. 나도 1950년에 지금 꽂혀 있어. 아 둘이 아니, 좀 더 그것도 힌트를 줘. 확실하지 않아요. 확실하지 않아요. 아 둘이 그럼 좀 더 힌트를 줄까? 둘한테 공통적으로. 지금 뭐야? 우리 둘끼리 주문 주고받으면 되는 거야? 그런데 좀 그 크게 큼지막하게 힌트를 하나씩 줘. 그래요. 오케이. 호영 같은 경우에는 먹을 수가 있어요. 가수인데 한국 가수가 아니야. 오케이? 외국 가수. 자 그러고 이제 앞서 두 개줬는데? 것들 이제 그거 하고 현오 같은 경우에는 팀이 아이돌이 그 아이돌 팀 아이돌이 아니라는 건 내 질문해서 알아챘어. 그러니까 그러고 그러니까 우리랑 많이 만났어. 팀을 한국어로 바꿔봐봐. 아 우리 팀이랑 많이 만났다. 우리 팀이랑. 우리랑 진짜 많이 만나. 우리 멤버들이랑 많이 만났었어. 헤메스? 팀을 바꿔봐봐. 일단 저거 한국어로. 하면 이제 막 도전을 해봐. 도전. 네. 마룬 5. 아 까비. 까비야. 아 깨비 알론소. 자 땡. 우리랑 많이 만난 안 했어 이제. 동아리. 우리랑 많이 만난 동아리. 누가 있어? 동아리 말고 약간 다른 한국어. 한국어? 돈 많이 준다. 동맹? 호무르. 너무 많이 힘다. 동맹? 알았어. 아이 그거. 이제 그만 그만. 진짜 모르겠어. 저 정답해도 되네. 잠시만 질문 하나 할게요. 그럼. 주로 언제 많이 만나나요? 야. 여기서 최근에도 봤어요. 뭐 인터넷으로도 보고 뭐 현대에서 알았어. 정답 퀸. 와. 비슷했어요. 나 이제 몰라. 자, 정답 디아나. 정답. 우리 말이 다 맞죠, 현우 씨? 와. 남자라고 한 적 없고 저희 여자일 수도 있어요. 연애요. 맛있다니까 남자로 이미. 야 영세 누구야? 아 다양하다고 했어. 네, 형님에서 맛있는 거. 네, 저희 가서 보여주시면 됩니다. 맛있대. 아 디아나 내가 빨리 못 알아채서 미안해. 자, 다시 먼저 하십시오. 아 어렵다. 잠깐만. 저부터 할까요? 예, 그쪽부터. 자, 그룹인가요, 개인? 이거 물어봐야 돼. 누구한테 물어보는 거죠? 누구한테? 아 그래, 찬현 씨. 그룹 개인 딱 그냥 선택을 해주세요. 아 이게 네. 애매해요? 개인일 때가 많아요. 아 그래요? 오케이 알겠습니다. 그러게 착하게 말해줬네. 저는 그룹인가요, 개인인가요? 빌라나 아, 그룹이죠? 아니 그러니까 보통 그룹이죠. 아 오케이. 근데 개인일 때도 있고. 아 오케이. 자, 상찬 씨. 남성인가요, 여성인가요? 알겠습니다. 연예인입니까 아닙니까? 연예인입니까 일반인입니까? 저요? 연예인이죠. 네, 연예인입니다. 이게 또 왜 이러고 있어 계속? 자, 상찬 씨? 네. 남자입니까, 여자입니까? 애매한가요? 약간 애매하긴 한데 남자입니다. 남자예요, 확실히? 네. 제가 알기로도 남자예요. 이분께 신뢰되는 연예인. 아 죄송합니다. 개인의 재미를 위해서. 남자. 저는 그러면 민혁 씨. 네네. 7명인가요? 9명인가요?
아 7명인가요? 어. 8명인가요? 네? 7명인가요? 9명인가요? 이 사람들은 7명도 아니고 9명도 아니에요. 정말로. 잠시만요. 한 명입니다. 그러니까 그래서 그룹일 때가 많텐데. 그러면 그룹이라고 하면 제가 거짓말은 안 돼요. 알겠습니다. 거짓말 안 7명, 해요. 9명이 절대 아닙니다. 근데 맞는 말이죠. 절대 아닙니다. 저는 진짜 솔직히 말씀드립니다. 맞는 말이지. 네. 자, 민혁 씨. 네네. 순서가 맞지? 네, 연재 나서. 민혁 씨. 네. 그 그룹이에요, 개인이. 정말로 다양해요. 그러니까 근데 그룹일 때가 더 많은데 제가 알기로는 최근에 봤을 때. 근데 뭐 거의 뭐 솔로죠. 네. 솔로죠. 솔로. 근데 그룹일 때도 은근 많아요. 네, 딱 여기까지 맞지 정말입니다. 그룹일 때도 정말 많아요. 아무래도 맞지. 아 진짜. 그리고 진짜 그룹 생활 네, 여기까지 하겠습니다. 여기까지. 뭐가 맞아? 저희가 만나본 적 있나요? 누구한테 물어본 거예요? 아무나 대답하세요. 저희가 만나본 적 있나요? 저는 살면서 TV로도 만나뵌 적 있고 근데 실제로도 만나뵌 적이 있는 것 같아요. 그래요? 저 포괄 좀. 실제로 만난 적 있다고. 예능에 많이 나오나요? 아니면 이제 음악 방송 그런 쪽 많이 나오나요? 이 질문 잘 생각하네. 누가 들어보는 겁니까? 들라 씨. 네. 예능 쪽인가요? 아니면 이제 음악 방송 쪽인가요? 네. 아무래도 예능. 예능 쪽이 거기에 딱 가까웠습니다. 감사합니다. 저는 그러면 상찬 씨 멤버가 계속 바뀌나요? 왜? 무슨 소리죠? 멤버가 무슨 소리예요? 그러니까 끼질 않아요. 오케이. 바뀌지 않아. 바뀌나? 아니 약간 바뀐다고 할 수도 있겠네. 내 기준에서는 약간 바뀔 수도 있어요. 그렇지. 네, 오케이. 근데 거의 뭐 바뀌지 않아. 그렇지. 그게 맞지. 얄미워. 자, 네. 주로 연재 누구냐? 주로 주로 어디에 나옵니까, 찬영 씨? TV예요. 오. 근데 진짜 TV 세분화적으로? 근데 저는 TV를 자주 안 보다 보니까 근데 TV나 너튜브에서는 많이 봐요. 네, 넘어갈게요. 알겠습니다. 다음 질문 또 해주시고. 지금 미리 생각해 주세요. 아니 뭐 눈치들 빠르게 하시다더니 똑같은데요, 제 아니에요. 네, 본인들도 똑같았습니다. 자, 슬로우 게임 팀 윈인가요? 남자인가요, 여자인가요, 저? 누구? 남자인가요, 여자? 확실히 여자입니다. 네 제가 봤을 때 여자인 것 같은데. 여성. 제가 알기는 지식으로는 여성. 여자? 네 여성. 여자인데 만나봤다. 저요? 여자 그 예능이라고 하면 혹시 이거 클로즈업 하고 싶다. 아는 그거나 뭐 런닝맨이나 나오셨습니까? 저한테 물어보는 거예요? 제가 런닝맨을 자주 보지만 제가 못 본 편에 나오셨을 수도 있고 근데 제가 본 편에서는 나왔습니다. 근데 진짜 가물이에요. 옛날에 나왔을 수도 있고 근데 요즘에는 잘 못 봤던 것 같아요. 저는 그러면 어려운데 뭐 지금? 진짜 모르겠다. 몇 년도 가수입니까? 봐봐요. 누가 물어보는 거죠? 상찬 씨? 몇 년도 가수냐고. 그게 무슨 의미인지 약간 좀 질문에 그러니까 데뷔요 아니면 잘 모르겠어요. 몇 년도에 데뷔를 한 가수인지. 몇 년도에 데뷔를 했냐고. 머리 굴리는 소리 여기까지 나온다. 달그락 지금 당장 말해라. 저희랑 같아요. 저희랑 같아요. 맞네. 저희랑 같아요? 우리가 그렇게. 오케이. 그렇게 늦게 했어? 네. 자, 춤을 잘 추시나요? 근데
춤을 직접적으로 추는 거 못 봤는데. 그러니까 제가 말하는 건 춤을 잘 춘다고 대중분들이 아. 약간 알려져 있는 분인가요? 아니요, 그렇게 춤으로 알려지신 분은 아니에요. 야 딜란이 울겠다. 아, 진짜 춤으로 알려지신 분 아니에요. 뭐 하는 사람입니까? 춤추고 노래해요. 미쳐버리겠다 진짜. 폴로 남았는데 시드니 거의. 최근에도 많이 이슈되는 사람인가? 그러니까 많이 들리는 사람인가? 누구한테 물어본 거예요? 찬우 씨? 야왜 이렇게 고집해? 뭐라고요? 최근에도 많이 저희가 얘기를 하고 그런 사람인가? 저희 안에서는 근데 저랑 현오형이랑 큰 방에서 유튜브 보면서 얘기를 꽤 했어요. 맞지? 그걸 얘는 모르잖아. 저 모르죠 뭐. 아니 아무튼 좀 유명해요. 근데 저희 8명 안에서 이렇게 화제가 되시진 않았어요. 그래요? 알겠습니다. 그럼 저는 나이대가 어떻게 되죠, 민혁 씨? 20살 때 됩니다. 20대. 20대. 오케이. 네. 근데 중반 정도는 아니고 초반 정도. 오케이. 자, 나 똑같은 거. 나이대가 어떻게 되죠? 야, 근데 내가 이건 좀 잘 모르는데요. 근데 이제 막 30? 맞죠? 네 맞아요. 네, 이제 막 30대 이제 접어든 사람인 것 같아요. 알겠어요? 나도 몰라. 자, 네. 그룹으로 잠깐만 이 얘기는 좀 안 되는데. 그러니까 주로 그룹으로 활동을 많이 합니까? 아니면 개인으로 활동을 많이 합니까? 정말 다양합니다. 근데 거의 그룹으로 좀 더 많이 해요. 제가 알기로 그룹으로는 더 많이 하는데 가끔은 뭐 개인적으로도 이제 하시고 뭐 둘둘 이렇게 하실 때도 있고 되게 다양합니다. 그 말은 그룹이란 말이잖아요. 둘둘이라는 건. 그럼 한 명씩 합니다. 한 명씩. 네. 예, 알겠습니다. 감사합니다. 미혁 씨 하세요. 이거 해야지. 엘비베요. 찬우 씨, 네. 성경 씨 김씨인가요? 이분 솔직히 말하면 제가 네. 이건 진짜 직설적으로 저 본명을 몰라요. 그래요? 네. 모를 수 있어. 클린트다. 다 다음. 이거 정말 갑시다. 혹시 저희가 친분이 있나요? 야, 잠깐 내 친분이 있는 사람도 있고 없는 사람도 있나요? 일단 저랑은 안 돼. 있어요. 나가 오케이. 남자네. 친분이 있는 사람도 오케이. 나 남자랑 있다. 남자랑 있다. 아 미쳐버리겠다 얘. 그 저희가 뵌 적 있어요? 없어. 누구한테 물어본 거예요? 없어요? 없어요? 없어요. 와 진짜 모르겠네. 어려워, 진짜 어려워. 와 이거 어떻게 모르지? 민혁이 형 따라하는 거예요? 이렇게 하면 좀 더 잘 되나 보다. 민혁이 형은 약간 이런 느낌. 이 사람이 활동하는 그룹의 연령대가 나보다 많습니까? 아니면 적습니까? 많습니다. 형보다 많나 나보다 많아요. 많아요. 엄청 많아요. 나이대가 어느 정도 있나요? 누가 물어보는 거예요? 씨? 야 집착 봐. 나이대가 얼마나? 야 그냥 정답 근데- 알려줘 그냥. 근데 진짜 제가 나이를 몰라요. 근데 진짜 몰라요. 근데 이거 아는 사람 말해줘요. 나이 몰라요. 클린트랑 하나씩만 주세요. 우리 힌트를 진짜 하나씩 모르겠어요. 줄게요. 큰 거 하나씩. 자. 근데 제 차례잖아요. 그래, 그러니까 한 명씩 그러고 너 한테 다 해. 주면 되잖아. 네. 오케이? 저 주세요. 자, 이분은 유행어가 있어요. 엄청난 아. 유행어가 있습니다. 야. 네. 오케이. 본인의 엄청 유행어가 있고요. 저의 유행어요? 아니요. 이분은 유행어가 있고 이분 같은 경우에는 댄서죠. 댄스를 잘 추세요. 댄스를 잘 추세요. 그리고 이분은 완전 버닝. 지금 엄청 핫하세요. 굉장히 엄청 핫하다고? 핫하시고 이분으로 말씀드릴 것 같으면 예전부터 지금까지 계속 핫하세요. 그건 진짜 없는 거. 여기까지 되겠습니다. 저 하면 되나요? 네. 저 하면 되나요? 네. 쓰레이키즈 현진? 네. 진짜 어렵다. 와 뭐야? 자자자. 가수세요? 가수 저한테 물어볼까요? 네. 제가 알기로는 가수는 아니고 가수죠. 그래요? 가수죠. 가수인가요? 네, 네, 가수죠. 가수죠.
아 그럼 가수. 근데 민혁이 형이 알기로는 가수가 아닌. 네, 제가 알기로는 가수가 아니다. 제가 알기로는 다른 네, 가수다. 가수다. 근데 이걸 말해주기에는 너무 큽니다. 너무 큽니다. 알겠습니다. 그렇지. 정답. 태연님. 땡. 와 진짜. 나 진짜 감이 안 아, 온다. 몇 차례야? 나야? 예전부터 주. 아니 남자. 아 아닌데. 근데 주로 그룹으로 활동. 태연 씨. 이름이 두 글자인가요? 세 글자인가요? 두 글자예요. 감사합니다. 자, 찬영 씨. 디크런치 찬영. 디크런치 찬영? 네, 땡입니다. 정답? 정답입니다. 땡이라네. 저희는 김재명입니다. 아니 근데 잠깐만. 아니 뭐야? 이 자리가 좋은가 봐. 이 자리가 먼저 나와. 아니 근데 나랑 친분 없을 수도 있다는 사람 누구야 나와. 아 있다고 했잖아. 그래. 난 안 친하다 했지. 아니 가수지. 가수야 가수. 솔로. 솔로인데 단체일 때가 많다고 했거든. 하나씩 더 줄까요? 힌트를? 네. 자, 야 여기는 방송에서 저희랑 만난 적이 있어요. 그렇죠. 네, 방송에서 저희랑 만난 진짜 적이 크다. 있어요. 아 오케이? 맞네. 여기 엄청 같은 크다. 경우에는 최근에 엄청 큰 일을 치렀어. 큰 일을 치렀어. 이게 진짜 커. 너도 이거. 최근에 큰 일을 치렀어. 진짜 커. 큰 일을 치렀어 여기는. 그리고 여기 같은 경우에는 이분들 같은 경우에는 진짜 최고. 우리랑 같은 무대에 쓴 적이 있어. 최근에 큰 일을 치렀다고요? 누구 순이야? 누구 순이야? 무슨 순입니까? 딜란이에요. 야 뭐라고요? 진짜. 같은 무대에 쓴 적이 있습니다. 아 내가 2등이야. 연재 차례인가? 응. 잘했으니까. 천천히 생각하세요. 목표 틀립니다. 조금만 생각해. 네 천천히 생각하세요. 그럼 저부터 질문하는 안 되죠, 안 되죠. 남자고 30대를 접어들었으면 병이랑 차이 바꿔. TV에서 본 적이 있고 유튜브에서 이거 해야 돼. 유튜브에서 본 적이 있고 그 노래하시고 최근에 큰 일을 치렀다고? 그렇죠. 큰 일이 뭔데? 엄청난 큰 일을 치렀죠. 진짜 그걸로 이제. 엄청난 오케이, 오케이. 버닝이죠. 자 엄청나게 이제는 버닝. 넘겨주세요 연재 씨. 질문을 하던지 아니면은 턴을 넘겨주시던지 정답을 맞추시. 잠깐만. 들어가시죠. 혹시 트로트 가수인가요? 저한테 물어본 거예요? 아니에요. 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 오케이. 자 정답. 트와이스. 오. 어. 어떻게 알아? 아 장난 아니지. 씨. 성이 특이한가요? 성이 그러니까 나 이분 본명을 그러면 지금 이 이름이 좀 특이한 이름인가요? 야 아니요? 그렇게 막 특이하지 않나요? 그냥 어디서 들을 수 있는 특이하지 않아요. 3-4위전 3-4위전. 괜찮은데요? 딜라이한테 저는 되게 평범하다고 생각합니다. 자, 안 맞아. 자. 네네네. 저도 큰 사람 될 테니까 들어줄래요? 서로 네. 이름에 그러니까 먼저 하세요. 이름 몇 글자예요? 세 글자인데요. 됐네. 이게 워맨이 아니에요. 그러니까 워맨이 아니에요. 맨이라면서요? 그러니까 맨인데 이름이 이제 그거랑 비슷해요. 맨이라고. 네. 정말 이게 야. 헤이 헤이 그러니까 워먼이 아니야. 네 그러니까 맨을도 다르게 말하는 거죠. 오케이. 남자. 그걸 이제 잘 해석하세요. 와 진짜 크다 근데. 세 글자죠? 진짜 크다. 세 글자. 저 저 말했잖아요 그냥. 너도 큰 거 하나 줘. 너무 큰 거 주면 이거 맞추잖아요. 그냥 맞춰. 근데 어쨌든 너가 1등이야. 유재지니까 뭐야? 그 어떤 여성분이랑 요즘에 되게 많이 그 유튜브에서 아 맞아. 너알것 같지 이거. 모르겠어? 나 진짜 모르겠어요. 생각을 조금만 바꿔봐봐. 터닝 해봐. 다시 한번 해줄게. 맨이 아니라 헤이 맨 말고 헤이 헤이 보이. 오. 잘했다. 야 이거 스피드 퀴즈야? 맞았다. 야 이거 게임이 바뀌었어. 네. 자 이제 야 말해주세요. 이제 그 민혁이도 저 좋아. 하나 주세요. 진짜 큰거 게임이 주세요. 바뀌었어. 진짜 저 중간이랑 하나 말해주세요.
그럴 수가 없어. 그럴 수가 없어. 중간이 비어있네. 비어있습니다. 중간 이름이 없어. 그러면 제가 힌트 하나씩 딱 진짜 그거 하나씩 진짜 아 진짜 큰 거 주세요. 그 연재 모르겠어. 이름이 진짜 모르겠어. 앞 글자 뒷 글자가 같아. 그리고 여기는 래퍼야. 아 미려. 아니 가위바위보 안 내면 지. 잠깐만. 누구 순서야? 아, 잠깐만요. 나라. 가위바위보. 내면 가위바위보. 하나 셋 같이 갈래 그냥? 너가 이긴 걸로 할 테니까. 아 그래? 너가 이긴 걸로 할게. 만약 이기면. 아니 근데 맞는지 안 맞는지도 그러니까 안 글자만 말해봐. 그럼 나도 맞으면 그냥 나도. Little boy 딘딘. 와. 와. 유행어. 와. 딘딘딘딘. 정말 큰일을 치렀잖아. 쇼미더머니 9 쇼미더머니 우승. 우승하셨잖아. 그리고 나 유튜브로 공연 영상 자주 보거든. 아 납득이 되네.